เตสนาของพระสัมมาสัมพุทธเจ้าทุกรายก๋าน อาตมาได้นำเอาพระธรรมเตสนาเรื่องมโนราปิ่นแก้วมาเตสน์เตสนา บัดนี้ดำเนินก๋านเตสน์เตสนามาจ๋นเถิงผูกตี้ 14 แล้ว แหมต๋อนตี้ 15 ก็จะจบแล้ว ป้อออกศรัทธาญาติโยมตังหลาย เหลือแหมสองต๋อนเถิงวันนี้ วันนี้เป๋นต๋อนตี้ 14 ต๋อนตี้ 15 ก็เอาเป๋นต๋อนอวสานของนางมโนรา ในต๋อนตี้ 13 ตี้ผ่านมาเมื่อวันตี้แล้ว เมื่อวันจันทร์ตี้แล้ว จะขอทบทวนหื้อฟัง หลังจากตี้หน่อโพธิสัตว์เจ้าสุทธกุมาร ได้ออกติดต๋ามยังเมียของต๋นคือนางมโนราเนี่ย อู้ของได้หนีออกจากบ้านจากเมืองไป ก็เพราะป้อผัวเนี่ยไปหลงกำยุยงของปู่นายพรานปุโรหิต ผู้อยากจะเป๋นใหญ่เป๋นโต กั๋วพระมหากษัตริย์องค์ใหม่จะบ่ตั้งตั๋ว บ่เอาตั๋วเป๋นปุโรหิต ก็อยากจะก๋ำจัดมหากษัตริย์องค์ใหม่ มหามเหสีอี้เต๊อะ ไปยุยงต๋นป้อ ว่าหื้อฆ่านางมโนราเหีย เอาไปพลีกรรมตี้ต้านมหากษัตริย์ได้ฝันฮ้ายอะ หื้อเอานางเนี่ยไปฆ่าปู๋จายันเหีย เพื่อจะหื้อเพศภัยตังหลายสงบลงไป นางมโนราบ่มีโต้ษบ่มีภัย หยังจะมาฆ่าแก๋งกั๋นบ่ได้ นางมโนราเป๋นหงส์ เป๋นผู้มีปีกมีหาง ก็หนีแหละ หนีออกจากเมืองไป ทีนี้เมื่อหน่อโพธิสัตว์เจ้ากลับจากศึกสงครามมาถามหาเมีย โอ้ เมียหนี กู้ฮักหนีไป แม่ก็บอกปลอบจิตปลอบใจ๋ โอ้ จะเอานางสาวคนใหม่มาหื้อ จะเป๋นตี้งดงาม หน่อโพธิสัตว์เจ้าก็บ่ยอม เพราะเกยอยู่ร่วมกั๋นมา เป๋นคนมีศีลมีธรรม หาคนเหมือนนางมโนรานี้ยากนัก ได้อยู่กั๋น ได้ร่วมบุญกั๋นมา ภพก่อนจาติก่อน มาเกิดมาจาตินี้ก็มาปบกั๋นจาตินี้ มีความสัมพันธ์ มีความผูกพันกั๋นอย่างแน่นหนา เป๋นคนมีศีลมีธรรม เป๋นคนมีเข้าใจ๋ต่อกั๋น บ่เอา คนจะงามอย่างใดก็จ้างเต๊อะ บางคนงามแต่ภายนอก จิตใจ๋บ่งาม งามแต่รูปร่าง นางมโนราเปิ้นฮู้ใจ๋กั๋นลูก ระหว่างหน่อโพธิสัตว์เจ้ากับนางมโนรา เลยออกติดต๋าม ออกติดต๋าม สั่งป้อสั่งแม่ว่า โอ้ ถ้าบ่ปะ ตึงบ่ปิ๊กบ้านปิ๊กเมืองเน่อ ด้วยวิบากกรรมอย่างนึ่งตี้หน่อโพธิสัตว์เจ้าได้ปัดได้พราก เพราะจาติก่อนนั้นไปเกิดเป๋นนายพราน เกิดเป๋นนายพราน ได้ไปหันนกยูงตั๋วนึ่ง โอ้ เป๋นตี้งาม ขนก็งาม นกยูงเปิ้นมีสอง อยู่ตวยกั๋นสองตั๋ว มีตั๋วผู้กับตั๋วเมีย หน่อโพธิสัตว์เจ้าต๋อนเป๋นนายพรานนะ จับเอาตั๋วปู้มา จับเอาตั๋วปู้มา เอามาขังไว้ลง เอามาขังไว้ เอาข้าวเอาน้ำหื้อกิ๋นอย่างดี อาหารอย่างดี แต่นกบ่กิ๋น นกเป๋นกำกึ๊ด นกกึ๊ดหาเมียของต๋น เอามาเลี้ยง โอ้ บ่กิ๋นหยังสักอย่าง นกมาเป๋นยืนนั่งนอนเป๋นกำกึ๊ดกำอ่าน กึ๊ดหาคู่ฮักของต๋น ผลสุดท้ายนายพรานก็เอาไปป่อยตี้เดิม ก็ด้วยวิบากกรรมดังกล่าว หน่อโพธิสัตว์เจ้าเกิดมาจึงได้ปัดได้พรากยังคู่ฮักของต๋น เดินทางเข้าป่าเข้าดงเพื่อเซาะหานางมโนรา ค่ำไหนพักหั้น วันนึ่งได้ไปพักตี้ต้นไม้ใหญ่ ต้นไม้นั้นใหญ่แต๊ใหญ่ว่า สูงกว่าต้นตาล ก็ ขึ้นไปพักอยู่บนแง่ไม้ ในขณะตี้พักอยู่บนแง่ไม้นั้น มีนกหัสดีลิงค์สองตั๋วผัวเมีย มาอู้จ๋ากั๋นว่าวันพูกเฮาจะไปหาอาหารตี้ไหน นกตั๋วนึ่งกล่าวขึ้นว่า โอ้ วันพูกเป๋นวันพระวันศีล เฮาหยุดฆ่าสัตว์ตัดชีวิตสักวันนึ่ง อ้าว นกหัสดีลิงค์เป๋นนกตี้มีศีลมีธรรม หัวเป๋นจ๊าง ตั๋วเป๋นนก ตี้เปิ้นเอามาใส่ผาสาทของพระครูบาอาจ๋ารย์ ต๋อนตี้เปิ้นจะเผา จะพระราชทานเพลิงก็ดี ก็มีนกหัสดีลิงค์ใหญ่ ทีนี้นกหัสดีลิงค์ก็มาอู้จ๋ากั๋นว่า โอ้ วันพูกบ่ไปไหนเตื้อ วันฮือ แหมวันสองวันได้ทราบข่าวว่าเมืองอุทุมพระราชาเนี่ย ลูกเปิ้นกลับมาจากเมืองมนุษย์ เปิ้นมา เปิ้นจะอภิเษกหื้อมงคลสละสลง หื้อหมดหื้อใส เปิ้นจะฆ่าเป็ดฆ่าไก่ ฆ่างัวฆ่าควาย เป๋นตี้ชำระ เอาเป๋นเครื่องพลีกรรมว่าเอี้ย เป๋นเครื่องพลีกรรม หื้อลูกสาวเปิ้นหมดเปิ้นใส หลังก่อนตี้จะเข้าบ้านเข้าเมือง ก่อนตี้จะอภิเษกมงคล หลังจากนั้น หน่อโพธิสัตว์เจ้านอนพักอยู่ ก็ฮู้กำนกตี้อู้กั๋น ก็เลยเข้าไปซุกในอก ในเก๊าปีกของนกหัสดีลิงค์ กำอย่างมั่น เมื่อนกหัสดีลิงค์ได้เวลาแล้วก็บินไปตี้เมืองอุทุมพระราชา เมืองของนางมโนรา เมื่อไปถึง หน่อโพธิสัตว์เจ้าก็สังเกตการณ์ว่าเขาจะมีอย่างใด อยู่ตี้ไหน นางมโนราอยู่ตี้ใด ในขณะนั้น เปิ้นสละสลงนางมโนรา เปิ้นก็หื้อนางกินนารีตังหลาย อันเป๋นบริวารเนี่ยไปตักน้ำ ไปตักน้ำยังต้าน้ำ มีนางคนนึ่ง นางกินนารีคนนึ่ง ตักน้ำยกบ่ขึ้นน่ะ ยกมันหนักก็จะใดก็บ่ฮู้ เหลียวไปเหลียวมาหันหน่อโพธิสัตว์เจ้าก่ำลังผกผ่อ ก็เลยฮ้องหน่อโพธิสัตว์เจ้ามาจ้วยยกน้ำนั้นขึ้นบ่า ก่อนตี้จะยกก็ได้ถามความเป๋นไปเป๋นมา หน่อโพธิสัตว์เจ้าก็ฮู้ว่าน้ำเนี่ยจะเอาไปสละสลงหดหล่อหื้อนางมโนราได้อาบ ก็เลยเอาแหวนตี้นางกินนารีเอาฝากไว้ตี้ป้อพระฤๅษี ป้อพระฤๅษีเปิ้นก็ฝากต่อมาว่าได้ว่า นางมโนรามาแอ่วตี้นี่ เอาแหวนฝากไว้ เมื่อสุทธกุมารหรือหน่อโพธิสัตว์เจ้าผ่านมาก็ขอเอาฝากไว้ตวยเน่อ เปื้อจะได้เดินทางไปถูกต้อง หน่อโพธิสัตว์เจ้าก็เอาแหวนนั้นจ่อมลงในหม้อน้ำ นึกว่าเมื่อเอาไปหดเอาไปหล่อนางมโนราแล้ว นางมโนราก็จะฮู้ทันทีว่าหน่อโพธิสัตว์เจ้าคือผัวของเจ้านั้นน่ะ เดินทางมาถูกต้องแล้ว เรื่องราวต๋อนนั้นก็จบลงเพียงแค่นั้น พ่อออกศรัทธาญาติโยมตังหลาย หน่อโพธิสัตว์เจ้าจะเป๋นอย่างใดนั้น ก็ขอพ่อออกศรัทธาญาติโยมตังหลาย ได้สดับรับฟังพระธรรมเตสนา เรื่องนางมโนราปิ่นแก้ว ต๋อนตี้ 14 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะตะสีตัสสะ มโนรายะกะเถสิติติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันปากั๋นมาตู่ดังฟัง ต่างก็ผาถนาจะใจ๊ใค่เข้าใก้เนรปาน จึงปากั๋นหื้อตานข้าวน้ำวัตถุพร่ำตวยจอมตั๋วภาวนา ค่ำเจ๊ามาอยู่เฝ้าฟังธรรม จุ่งดาจ๋ำบุตรบาท อย่าหื้อขาดหายหนี ดังบาลีแต่เก๊า ดังตั้งใจ๋เล่านำมา ตะตาตาสีตัสสะ มโนระยะ ดังนี้เป๋นต้น ติดสืบต้นตวยไปบัดนี้แด่เต๊อะ ตะตา ในกาละนั้น นางแควนใจ๊กัญญา กั๋นนางมโนรายอดซอย ได้กล่าวถ้อยจะถาม ก็ไขกำงามบอกเล่าตั้งแต่เก๊าสุดป๋ายว่า แม่ญิงตังหลายเหยมวลหมู่ อันตี้ไปสู่ไปตักน้ำในต้าน้ำ เปื้อตักน้ำพร่ำนำมาสู่ผางกาผาสาท บ่ได้ขาดคนใด ส่วนข้านี้ก็ไปเนิ่นจ๊า คือไปปายลุนปายหลัง กั๋นจักยกยังน้ำ ใจ๋ใสพร่ำพร่ำบ่แป๊ เหตุว่ามันหนักแต๊เหลือหลาย ยามนั้นยังมีจายหนุ่มเนานั่งอยู่เฝ้าวังฟังธาร ข้าก็ขอวานบอกเล่า ขอต้านจ้วยหนุ่มเนาจ้วยกำ ยกยังน้ำใส่บ่าแล้วจักกว่าปิ๊กคืนมาแลนางเหย ตังสุดว่าในกาละนั้น นางนาฏไท้มโนราฟังกัญญากล่าวจี้ ก็ฮู้ถี่ความในว่าหน่อหอใจ๋ผัวแห่งเจ้าได้ไต่เต้ามาสู่ในตี้อยู่ปุรี นางก็มีใจ๋ดีบ่น้อย ก็กล่าวถ้อยไขจ๋าว่า ดูรากัญญาหนุ่มเนา อันว่าจายนี้เล่าจะไขบ่ใจ้ใผตังนา หากเป๋นผัวแห่งข้าแต๊ดีหลี อย่าไขว่าตี้กล่าวอู้หื้อใผฮู้กี่ยาม นางจ๋ากล่าวแล้วก็เอาแหวนแก้วธรรมรงค์ เครื่องประดับประดาองค์วิเศษ ผ้าทิพย์เตศภูษา หื้อกัญญาน้อยนาฏแล้วโอกาสไขกำ ว่าเจ้าจุ่งนำเครื่องใจ๊มีบ่ไร้หลายอัน นำไปปั๋นอย่าจ๊า หื้อเจ้าหน่อลาตรงยาน ใก้วังธารตี้เก่า นางหน่อเนากัญญาก็ยอมือสาอภิวาท ลงจากผาสาทหอจันทร์รีบไปผันไปสู่ในตี้อยู่วังธาร เอาของคานเครื่องใจ๊หื้อเจ้าหน่อไท้หอคำ แล้วโอกาสบอกเจ้าน้อยนาฏมุนีว่า ของตังหลายนี้ใส่นางนาฏไท้มโนรา ฝากมาหื้อแก่เจ้าประดับประดาองค์คำ หน่อตรงธรรมตี้ไหว้ก็รับไว้นำนา นางกัญญาน้อยนาฏก็อภิวาทอัญจุรีลาหน่อมุนีไปคืนสู่ในตี้อยู่เวียงใจ๋ก็มีหั้นแลนา อันว่าพระมหาสัตว์เจ้าบุญบ่เศร้าสุทธกุมาร กันได้ของเจียงคานเครื่องใจ๊ ประดับประดาใส่องค์คำ ก็รีบนานำอาบน้ำจำระพร่ำกายา นุ่งวัตถาผ้าใหม่ ตาลูบไล้จวนจันทร์ กลิ่นหอมหวั่นจื้นจ้อยงามบ่น้อยโสภา เหมือนดั่งเตวดาบนฟากฟ้าลงแหล่งล่ามาเมืองคน หน่อทศพลหนุ่มกล้า กันประดับประดากายา ก็นำหน้ายังผ่อนอยู่ตี้ริมบ่อนโบกขรณีก็มีหั้นแลนา เต ตี้นี้จักวันนาจะรอดเถิงนางยอดมโนรากั๋นนำนาอาบองค์คือสลุงเมี้ยนแล้วอยู่ผาสาทแก้วหอคำ ยังมีใจ๋กึ๊ดกว่าเถิงเจ้าน้อยนาฏผัวขวัญ อกเป๋นควันวู่ร้อนนักหน่วงค่อนเคืองขี นางเตวีก็ลมเล่าจะถามเป๋นกำงามอ่อนอ้อยว่า ดูราเจ้ายอดซ้อยลูกแม่เหย แม่ใค่ฮู้แก่ความในว่าอยู่หอใจ๋ใหญ่กว้าง ยังบ่อ้างสุขี น้ำต๋ามีย้อยหยาดบ่ได้ขาดตึงวัน จุ่งไขปันบอกกล่าวหื้อฮู้ข่าวกิริยา นางมโนราหน่อเนาก็ไหว้แม่เจ้าเตวี แล้วก็ไขว่าตี้กล่าวถ้อยว่า ตั๋วลูกน้อยธิดาอยู่ผังกาผาสาทใสวาวาสเจียงคาน หาความสำราญบ่ได้ ยังเอาไม้ขี่ข่มย้อนผารมจ่องฮอยหาเจ้ายอดซ้อยผัวขวัญ ตุ๊กคืนวันค่ำเจ๊ากองหาเจ้ามาหา เมื่อนั้นนางเตวียอดซ้อยฟังลูกน้อยไขจ๋า ก็ฮู้กิริยาแจ้งถี่ จึงกล่าวจี๊ไขปันว่า ดูราจอมขวัญลูกหล้า อันว่าจายต่างนาแดนไก๋ บ่ฮู้ว่าใจ๋ข้าเจ้าลางพ่องนั้นเล่าโสภา มีหน้าต๋าใจ๋ห้าวหาญมัวดำพ่องไขกำกล่าวถ้อยหวานดั่งน้ำอ้อยสูนต๋าล แต่ใจ๋หาญกล้าหยาบกระตำบาปหึกหนา พ่องอยู่ไก๋ต๋าต่างค้าย เป๋นผู้ร้ายหนีต๋ายตุ๊กข์ยากหลายต่ำก้อย มากล่าวถ้อยจ๋าหวาน ว่าเป๋นกำหลานมีกำหลานอามาตย์ ลูกต๊าวราชปุรี ลูกเศรษฐีป้อก๊า มีตึงจ๊างม้าและเงินคำ คนหนานำโลกใต้มีพร้อมไขว่นานา พ่องปาลาหึกหยาบ บ่ฮู้ตังบาปตังบุญ บ่ฮู้กุณและโต้ษ ใจ๋เหี้ยมโหดทารุณ จับลางคนนั้นเล่า ฮู้กุณป้อปิต๋ามารดาแม่ไท้ บ่บาปใบ้มัวดำ ใจ๋กั๋วกรรมหยาบจ๊า คนลูกหล้าญิงจาย มีหลวงหลายมวลมาก คนตี้หายากก็คือคนดี ดั่งดอย ดั่งดง ดั่งคนมีในดงรี ใจ๋เหี้ยมโหดมีบ่ไร้นานา เป๋นดอยผาไหลหลาก ตี้หายากคือดอยคำ แม่ก็ไขกำกล่าวอู้หื้อลูกได้ฮู้ต๋ามราย ควรจะหมายเล่าเก๊าบอกป้อเจ้าต๋ามมี คันนางเตวีกล่าวแล้วก็ปานางแก้วมโนรา นางจากผางกาตี้อยู่ไปสู่หอคำ ยอมือตำขับไหว้ตูนต๊าวไท้ปิต๋า แล้วก็ไขจ๋าบอกเล่าตั้งแต่เก๊าสุดป๋าย หื้อต๊าวบุญผายต๋นป้อ หื้อฮู้แจ้งต่อต๋ามมี อันต๋นได้หนีไปไปนา ไปอยู่โลกลามนุษย์สา ต๊าวผาบปาลายศอาจก็ถือโอกาสกำไป ถามสายใจ๋หน่อเนาว่า อันผัวเจ้านั้นไส้เป๋นคนใบ้อืออา หรือมีผญาแจ้งจอด ฮู้แจ้งรอดกองดี เป๋นเศรษฐีป้อก๊า หรือเป๋นเจ้าฟ้าหอคำ ลูกเสนานำอามาตย์เป๋นไพร่ราชเจ้าไต้ จุ่งจะไขบอกกล่าวหื้อฮู้ข่าวนาวแนวเด็ดเตอ เมื่อนั้นนางมโนราน้อยนาฏก็อภิวาททูลสารไขกิริยาเล่าเก๊าบอกป้อเจ้าต๋ามมี เจ้าปุรียศใหญ่พิจารณาไขว่จุอันอันก็ใค่ปันโอกาสหื้ออามาตย์ต่างต๋า ไขทูลสาก้มเกล้าบอกหน่อพระเจ้ามาไว้ อามาตย์เตรียมใจ๋บ่จ๊า กั๋นเจ้าฟ้าไขปาน ก็ปากั๋นไปสู่ในตี้อยู่โบกขรณี ไขว่าตี้กล่าวถ้อยบอกเจ้ายอดซ้อยจุประก๋าน หน่อตะรงยานบ่จ๊ารีบเฉพาะหน้ามาสู่ในตี้อยู่เวียงใจ๋ รีบเร็วไวไปไหว้ตูลต้าวไทยปุตตาสา อุทุมปราชาต้าวยศหอคำ กั๋นหันหน่อตะรงธรรมยอดซ้อยงามบ่น้อยโสภา พิจารณาสันทีหื้อสอดดั้นหลายแสง ว่าเจ้าจอมแป๋งนิสัยเป๋นจาวโลกใต้เมืองคน มีตั๋วตนองอาจว่าเตี้ยงเป๋นเจื้อจ้า ตะรงยานย่อมมีบุญสมปานหลายแหล่ อาจผาบแป๊ภัยมาร แถมประก๋านนึ่งไส้ แดนกว้างใหญ่เมืองเฮาไก๋บ่เบา แต่เฮาคนหนุ่มเฒ่าโลก๋าใผบ่มารอดได้ เจ้าเว้นไว้ผู้มีบุญ บุญจูหนุนส่งยู้ จึงพดมาสู่แต๊ดีหลี บุญเจ้ามีมากเต้ามารอดเจ้าหอขวาง ควรยกยังนางอ่อนน้อยหื้อเป๋นกู้ฮ้อยตวยกั๋น ต้าวหอจันทร์กึ๊ดแล้วใจ๋ผ่องแผ้วยินดี ก็มีอั้นแลนา เมื่อนั้นต้าวอุทุมปราชก็ถามเจ้าน้อยนาฏบุญนาว่า ดังกำเล่าเล่ามานี้ว่าต๋นหน่อเน่าองอาจ คือเจ้าเก่งขนาดจ๋นกู้ยิงธนูนักใหญ่ไปรอดไขว่แดนไก๋ มีฉันใดแต่เล่าจุ่งบอกเล่าไขปั๋น เจ้าจอมธรรมหน่อลาก็ไหว้เจ้าฟ้าหอคำ แล้วก็ไขกำโอกาสว่า ข้าแด่ต้าวราชหอคำ กำอันใดใดเล่าตี้ต้านเจ้าไขจา ก็บ่ไกลกล้ากาดก้อย มีดังนั้นเจ้าจุอันอันแลนาต้าวเหย เมื่อนั้นพญาอุทุมปราชาป้อนางมโนรายอดซ้อย เมื่อได้ยินถ้อยจาไข แห่งหน่อหอใจ๋น้อยนาฏ ก็โอกาสไขจ๋าหื้อโยธามวลหมู่ ได้พร่ำฮู้บัดเดี่ยวว่า หื้อปากั๋นเรียวป่าวร้องไปตั๋วห้องอาณา หื้อจาวประจามวลหมู่ได้พร่ำฮู้เร็วปันว่า แถม 7 วันนี้ไปนา จักหื้อหน่อล่าบุญจู ยิงธนูอันใหญ่ใฝ่มักใฝ่ คันให้หันจุ่งปากั๋นมายื้อผ่อ หื้อแจ้งต่อต๋าต๋น หากหน่อทศพลน้อยนาฏ บ่จักอาจยกได้ ยิงธนูใหญ่เจียงคาน เจ้ากุมารนั้นโสดจักมีโต้ษเถิงต๋าย กันว่าเจ้าบุญหลายแต๊ไส้ ยกธนูใหญ่ยิงไป โขงเวียงใจ๋นั้นเล่า จักยกหื้อเจ้าบัดเดี่ยว ดั่งตั้งโฉมเฉลียวลูกหล้า งามเงินฟ้ามโนรา กันตูลราชาต้าวราช กล่าวเสียงขาดสุดกำ อามาตย์นำมวลหมู่โยธาอยู่กองต๋า ก็ยอมือสาก้มเกล้าจ๋าบอกเล่าไขกำ ว่าจักกระตำแต่งฮ้างดังเจ้าจ๊างใค่ปันแล้ว ก็ปากั๋นตึงหนุ่มตึงเฒ่า ลาต๊าวเจ้าปิ๊กคืนสู่ในตี้อยู่ของใผของมันก็มีหั้นแลนา ปุณณทิวเส กั๋นรอดวันรุ่นรุ่งเจ๊า อามาตย์แก้วต่างต๋าตังเสนาหนุ่มเฒ่า ก็ใค่บอกเล่าจะใค่หื้อจาวเวียงใจ๋มวลหมู่ได้พร่ำฮู้กิริยา จุมโยธาหมู่จ๊างก็แต่งฮ้างสัพประก๋าน พ่องก็กวาดลานผาสาท เปื้อหื้อสะอาดงามดี ตังเสนากว้างใหญ่กวาดหื้อไขว้เร็วปาน แล้วก็ปากั๋นเอาแป้นนับแสนแผ่นตั้งขึ้นตั้งแต่ปื๊นเรียงราย รอดเถิงป๋ายป๊าวต๋าน ตูนภูบาลต๊าวราช ยังหื้ออามาตย์โยธา เอาแผ่นเหล็กมากองก่อแผ่นตองต่อเป๋นจั๊นเป๋นจั๊น เอาทรายคั้นหินผา กว้างนำหนาแต๊ใส เหมือนดั่งดอยใหญ่ผาจาน ก๋านครบ 7 วันมาไขว้ คนน้อยใหญ่จาวเมืองต่างก็นันเนืองมาสู่ในตี้อยู่สนาม มีหลายหลามอดเอา เปื้อผ่อเจ้ามุนีจักยกธนูดียิงใส่ อันหากแต่งไว้แข่งขามดั่งดอยลงรามป่าซาว จักถูกเล่าฉันใด หากยิงไปบ่แม่นบ่ถูกแก่นดั่งหมาย ต๊าวบุญผายเจ้าฟ้า จักเอาไปฆ่าเป๋นผี จาวปุรีมวลหมู่ต่างก็กล่าวอู้จากั๋น เสียงเนืองนันซาซาว ผาแผ่นด้าวเวียงใจ๋ก็มีหั้นแลนา กั๋นกาละเวลามารอด เจ้าน้อยยอดบุญนาก็เอาข้าไปนั่งอยู่ในแก้วกู่โรงกั๋น แล้วก็ผายผันไปไก๋ไว้ซึ่งเจ้าอุตุมปราชา ยามนั้นนาต๊าวราชก็ถือโอกาสไขกำบอกหื้อหน่อหอคำกิ๋นกู้ได้พร่ำฮู้จุประก๋าน ว่าธนูคานนักอาจเจ้าจุ่งญาติยิงไป ดั่งเฮาไขกล่าวแก่เจ้าหน่อแก้วตะรงธรรม ก็นานำเข้าใก้แล้วยกมือไหว้คุณป้อคุณแม่ ก็เข้าไปหาบ่จ๊ากำเอาธนูก้าไว้วาด ยกแล้วหยาดยิงไป ลูกธนูไววาว่องขึ้นสู่ห้องไปบน พัดเวียนวนจะใจ๊ประทักษิณไขว้ปุรี ลูกศรดีบ่จ๊าผดใส่หน้าประก๋าน ดั่งปานฟ้าผ่าประก๋านแตกอาแยกเป๋นผง แตกปังลงเสียงขาด ลูกธนูยังวาดพัดผันไปถูกดอยจันทร์ปากกว้าง ดอยจ๋นแตกม้างขัดใจ๋ แล้วผ่านผายปอกเต๊ามาสู่ตี้เก่าเดิมตี้ หน่อมุนีตี้ไว้กำลูกธนูไว้บัดเดี่ยวก็มีหั้นแลนา ตี้จะนาอันว่าคนตังหลายมวลหมู่อันเฝ้าอยู่หลายหลามเต๋มสนามจุดาน ฮ้องก็ร้องเป่าไขจ๋าว่าเกิดมาปอแก่ปอเฒ่า สิ่งนี้เล่าบ่เกยหัน แล้วก็ปากั๋นไปไก๋เอาดอกไม้เตียนคำไปวางตำต่อหน้าเจ้าหน่อล่ามุนี ต่างก็อัญจุลีก้มเกล้าแล้วก็บอกเล่าจะไขว่า ข้าแด่เจ้าบุญน้อยนาถ มีสมรรถภาพอาจแต๊ดีหลี เจ้าบุญมีมากเต้า คนหนุ่มเฒ่าโลกา บ่มีใผมาเปรียบได้ จุ่มไพร่ใต้หญิงจาย ต่างก็มีใจ๋หมายคำเจ้า หวังเปิงเจ้าบุญเรือง อยู่เสวยเมืองไปนา ลือทั่วฟ้าแดนไกล จุมเจ้าไตไพร่น้อย ต่างก็กล่าวถ้อยขียา ยอมือสาก้มเกล้าไหว้หน่อพระเจ้า จุคนคนก็มีแลนา ตัสมิง คะเน ในขณะนั้น ต้าวยศใหญ่อุตุมปราชา ก็เข้าไปหาบ่จ๊ากอดเจ้าหน่อละมุนี จ๋ากำดีตานต่อว่า ดูราเจ้าน้อยหน่อตะรงยาน ปันมีบุญสมปานหลายหลาก มีฤทธิ์มากเหลือหลาย ป้อยังหมายบ่แล้วว่าเจ้าต๋นแก้วมุนี บุญเจ้ามีบ่ไร้ อันว่าหินใหญ่ก้อนนี้ แต่ก่อนกี้นั้นมาจุมโยธาหนุ่มเฒ่า ปันคนเฮาเป๋นหมายแวดล้อมยายหลายแหล่ ยกก็บ่แป๊แต๊ดีหลี เจ้าบุญมีน้อยหน่อ จุ่งยกหื้อผ่อเล็งหัน หน่อหอจันทร์น้อยนาฏ ฟังต้าวราชจะไข หื้อโยยกหินใส่ก้อนใหญ่ คะนิงไขว้พิจารณา ว่าแต่ปางหลังมานั้นเล่า พระพุทธเจ้าจุต๋นจุองค์องค์ สร้างบุญกุศลมากกว้าง บำเพ็งสร้างบารมีมา ก็อธิษฐานโอกาสบ่เว้นขาดกั๋นมา กั๋นพิจารณาเมียนไขว้ ก็ยอมือไหว้อธิษฐาน จ๋าวอนวานก้มเกล้าว่า บุญก่อนเก่าปางหลัง ตี้ข้าได้สร้างไว้ยังมี บ่กล้าลายหากหายหนี แม้นว่ามีแล้วโสด ขอมาโผดเร็วไว ข้าได้ไปสู่รอดเป๋นเจ้ายอดศาสนา อันว่าหินศิลานี้ไส้ ก็ยกได้แต๊ดีหลี หน่อมุนียอดซอย จ๋ากล่าวถ้อยอธิษฐาน จ๋าวอนวานเมียนขาด ก็ย้ายบาทไปมายังศิลาก้อนใหญ่ ประทักษิณไขว้สามหน หน่อทศพลบ่จ๊ารีบกำคว้าศิลา กำไปมาเตี้ยวกว่า เป๋นดั่งงิ้วยองใย ยอหินไปติสา จาวปัจจาหนุ่มเฒ่าหันหน่อพระเจ้ามุนี มีฤทธิหลายแหล่ บ่เว้นแว่คนใด ต่างเร็วไวขับไว กล่าวจะใจ๊ว่า กั๋วบุญ กั๋วบุญก็มีแลนา เมื่อนั้นต้าวอุตุมปราช หันเจ้าน้อยนาฏหันใส ยกหินได้ไปมา ก็เข้าไปหาหน่อเน่ากอดหน่อพระเจ้าตะรงยาน แล้วไขกำกล่าวถ้อยว่า ดูราเจ้ายอดซ้อยจอมไตร ป้อดีใจ๋หลายแล ตี้เจ้าผาบแป๊ภัยมาร อันว่าหินเจียงคานองอาจ เจ้าก็ยกได้ไปมา กันต้าวจ๋ากล่าวแล้ว ก็ปาเจ้าหน่อแก้วไปสู่ตี้อยู่เวียงใจ๋ แล้วก็จะไขโอกาสหื้อนางน้อยนาฏกินนารี เจ็ดสาวสรีหน่อลา นุ่งผ้าภูษาประดับประดาเมียนแล้ว มาสู่ผาสาทใหญ่หอคำก็มีอันแลนา ตา มะทัง ภะกะเสนตุ สัตถา สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าโลกาจารย์ ได้ไขนิทานไปแล้ว พระต๋นแก้วจึงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย อันนั่งอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด ส่วนว่าต๊าวหอใจ๋อุทุมปราช ได้โอกาสกิริยาหื้อราชาธิดาหน่อเนา อันเป๋นลูกเต้าของต๋นตังเจ็ดคนนั้นไส้ นุ่งผ้าใหม่เร็วปันหื้อเหมือนกั๋นจุผู้ อันว่านางกิ๋นกู้ธิลากั๋นประดับประดาเมียนแล้ว ก็ปากั๋นมานั่งแต้นแก้วหยาดยายนาผาสาทโรงกั๋น ต๊าวหอจันทร์ยศแล้วก็จ๋ากล่าวดี บอกหน่อมุนีหนุ่มเนาว่า ดูราเจ้าบุญผาย อันว่ากัญญาหลายน้อยนาฏ อันนั่งอยู่ยาหยาดเป๋นแถว รายเรียงแนวนั้นไส้ ว่าใค่ฮู้นำหนาว่าแม่ญิงคนใดยอดซอยเป๋นกู้ฮ้อยเตวี จุ่งผ่อหื้อดีสันที ก้อยกล่าวจี๊ไขมาดังเตสนามา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังนางมโนราปิ่นแก้ว ผูกตี้ 14 ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องนางมโนราปิ่นแก้ว ต๋อนตี้ 14 ก็จบลงไปในทำนองแบบปืนเมืองเหนือ ปอกศรัทธาญาติโยมตังหลาย ก็ขอขอบคุณอนุโมทนาตี้มาชมตางเฟซตังหลายนะ ก็มีบรรหาร สุนศักดิ์ โอ้ เปิ้นไปอยู่ตี้เมืองฝางแล้วนะ บรรหาร สุนศักดิ์ แม่กันตี แม่กันตี ตะมา ดงปะซาง เทวิน พ่วงรัก อยู่เมืองฝาง อยู่ชัยปราการเนาะ แม่สายฝน จันทร์กุณะ เกตวา สาระผาแดง แม่สลินทิพย์ บุญเลิศ แม่จิรพันธ์ หมู่ป้อ แม่เดือนเพ็ญ ทิมวาง ขอขอบคุณอนุโมทนาตวยเน่อ อันตี้จบลงไป แม่รัตนา สังคำพันธ์ ก็ได้ทักมาตางเฟซตังหลาย ก็ขอขอบคุณอนุโมทนาทุกท่านทุกคน ตี้จบลงไปก็ปอจะสรุปใจ๋ความ จะสรุปใจ๋ความ โดยย่อๆ หลังจากตี้หน่อโพธิสัตว์เจ้าสุทธกุมาร ได้เข้าไปจ้วยนางกินนารี ผู้มาตักน้ำ ยกน้ำใส่บ่า แล้วเจ้าสุทธกุมารก็เอาแหวนใส่ในหม้อน้ำตี้จะเอาไปหื้อนางมโนราอาบ ในจบลงต๋อนนั้น ต่อมานางก็นำเอาน้ำไปอาบหื้อนาง นางก็หันแหวนตกลงมากับน้ำ นางก็หันทันทีว่า เออ สมดังความปรารถนาของเจ้าสุทธกุมาร เมื่อเอาน้ำนั้นไปหดไปหล่อตั๋วนาง แหวนนั้นก็ตกลงมาตวย เมื่อนางหันแหวนจ๋ำได้ทันทีว่า โอ้ ก็ได้ฮ้องนางกัญญาคนใจ๊นั้นมาไต่ถาม ว่านางได้ไป นางก็ตอบต๋ามตี้ผ่านมาว่า ต๋อนไปตักน้ำ มีจายคนนึ่งนั่งอยู่หั้น ข้าก็ขอยก ก็ขอยกใส่บ่า จายคนนั้นก็ยกจ้วยข้าด้วยดี เนี่ย นางมโนราถามนางกัญญาผู้ใจ๊ นางก็เล่าหื้อ เออ นั่นก็คือนางกึ๊ดในใจ๋ นางมโนราฮู้ในใจ๋ว่า เออ ผัวข้าต๋ามมา เดินทางต๋ามมาถูกต้อง ก็เลยบอกนางกัญญาคนใจ๊นั้นว่า นั่นคือคู่ครองของข้า นั่นก็คือคู่ตี้เป๋นผัวของข้านั่นแหละ วันพูกนี้หื้อเจ้าเอาเครื่องย้องนี้เน่อ นางมโนราบอกนางกัญญา หื้อเอาเครื่องย้องเครื่องนุ่งห่มเนี่ย ไปหื้อแก่จายคนนั้นเน่อ แล้วก็หื้อไปถ้าอยู่ตี้ต้าน้ำ เมื่อนางกล่าว นางมโนราก็เอาเสื้อผ้าตะลงเครื่องประดับประดาโต ไปรออยู่ตี้ต้าน้ำ ทีนี้ขอกล่าวเถิงนางมโนรา นางมโนราได้เข้าไปกราบยังป้อยังแม่ของตน เถิงความเป๋นไปเป๋นมาของคู่ครองของตน ว่าบ่าเดี่ยวนี้ได้ติดต๋ามมาเถิงตี้ต้าน้ำวังทานแล้ว เอาเข้าพักยั้งอยู่ตี้หั้น ต๋นป้อพญาก็ได้สั่งหื้อหมู่เสนาอามาตย์ไปอัญเจิญยังเจ้าสุทธกุมาร หรือหน่อโพธิสัตว์เจ้าเข้ามาในเมือง เมื่อหน่อโพธิสัตว์เจ้าเข้ามาหัน นึกในใจ๋ว่าเจ้าเป๋นคนดีคนงาม เป๋นคนมีบุญญาบารมี เป๋นเจื๊อจาติกษัตริย์รานี่ ย่อมมีบุญญาบารมี ธรรมดานี่นะ บ่มีใผมาเดินทางมาเถิงตี้นี่ ป้อพญากึ๊ดในใจ๋ ธรรมดาบ่มีใผตี้จะมารอดมาเถิงเมืองเฮา หนุ่มคนนี้คงมีบุญสมปาน สมควรยกยังหน่อหล้ามโนราหื้อเป๋นคู่ครอง พญาอุตุมปราชากึ๊ดดังนี้แล้ว ก็หื้ออามาตย์ประกาศ ประกาศหื้อจาวบ้านจาวเมืองได้ฮู้ มาเป๋นสักขีพยานว่าวันพูกนี้ เฮาจะมีก๋านทดลองยังหน่อโพธิสัตว์เจ้าว่าจะเป๋นผู้มีบุญญาบารมีแต๊กาบ่แต๊กา เนี่ย จักหื้อสุทธกุมารหน่อโพธิสัตว์เจ้าได้ยกยังธนูใหญ่ ธนูใหญ่เนี่ยใผคน 10 คน 20 คนยังยกบ่ขึ้น เป๋นธนูใหญ่กับบ้านกับเมือง ทีนี้อยากจะทด ก็หื้ออามาตย์ประกาศ ประกาศหื้อจาวบ้านจาวเมืองได้ฮู้ มาเป๋นสักขีพยาน ว่าวันพูกนี้ เฮาจะมีก๋านทดลองยังหน่อโพธิสัตว์เจ้าว่าจะเป๋นผู้มีบุญญาบารมีแต๊กาบ่แต๊กา เนี่ย จักหื้อสุทธกุมารหน่อโพธิสัตว์เจ้าได้ คน 20 คนยังยกบ่ขึ้น เป๋นธนูใหญ่กับบ้านกับเมือง ทีนี้อยากจะทดลองยังหน่อโพธิสัตว์เจ้าว่า จะยกยังธนูใหญ่แล้วก็ยิงไปถูกต้องหรือไม่ ดังตี้ความประสงค์ เมื่อเถิงเวลา เป่าประกาศหื้อคนตังหลายมาเป๋นสักขีพยาน ถ้ายกบ่ได้โต้ษเถิงต๋ายเน่อ เนี่ย ไว้ ได้กล่าวไว้ คนมากั๋นปักปงหลวงหลาย เจ้าก็เดินทางไปยิงตี้ธนู เดินประทักษิณสามรอบ นึกเถิงบุญคุณของคุณพระรัตนตรัย นึกเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์โล อธิษฐานเถิงคุณพระพุทธพระธรรมพระสงฆ์ อธิษฐานเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ได้ปกป้องคุ้มครองรักษาลูก ถ้ามีบุญญาบารมีแต๊ ขอได้ยกก้อนหินผาอันเป๋นธนูอันใหญ่เนี่ย ยกแล้วยิงดอยใหญ่ถูกต้องเน่อ ต๋ามความประสงค์ของป้อพญา หลังจากได้ตี้ต๋ามอธิษฐานเรียบร้อย เจ้าก็ยกธนูนั้นขึ้นอย่างง่ายดาย ปอกศรัทธาญาติโยมตังหลาย ยกธนูใหญ่ขึ้นอย่างง่ายดาย แล้วก็ยิงไปถูกจุดหมายปลายทางต๋ามตี้ป้อพญาได้บอกไว้จุประก๋าน คนตังหลายหันดีอกดีใจ๋ สาธุยินดีขึ้นกึกก้อง ดังกึกก้องในสนาม บางคนกล่าวว่า โอ้ เกิดมาปอเฒ่าปอแก่ป่านอี้บ่เกยฮู้บ่เกยหัน เจ้ามีพละก๋ำลังอัศจรรย์แต๊ๆ ปากั๋นเอาดอกไม้คำมาปู๋จายังหน่อโพธิสัตว์เจ้า ต้านพญาอุตุมปราชาต๋นป้อของนางมโนราดีอกดีใจ๋ เดินเข้าไปกอด ไปกอด ดีอกดีใจ๋หันผู้มีบุญญาปารมี เข้าไปสวมกอดยังสุทธกุมาร เจ้ามีบุญสมปานมากนัก เจ้ามีบุญหลาย อันธนูใหญ่บ่มีใผผู้ใดยกได้ หินศิลาก้อนใหญ่เขาก็ยกขึ้นได้ แล้วก็ปาเจ้าสุทธกุมารเข้าไปในเวียง ขึ้นสู่ผาสาทราชวัง นุ่งผ้าใหม่ประดับประดาหื้อสะอาด ยังบ่ปอ ยังบ่ปอ พญายังบ่แน่ใจ๋ว่า คู่ครองของนาง คู่ครองของหน่อโพธิสัตว์เจ้าจะเป๋นคนใด ก็สั่งหื้อนารีลูกทั้งเจ็ดน่ะ พระเจ้าอุตุมปราชามีลูกกินนารีเถิงเจ็ดคน มีลูกสาวเถิงเจ็ดคน หื้อไปปากั๋นไปนุ่งผ้าเหมือนกั๋นนั่นแหละ ไปนุ่งผ้าหื้อเหมือนกั๋นทุกคน ตั้งแต่คนตี้นึ่งเถิงคนตี้เจ็ด เมื่อนุ่งผ้าใหม่เรียบร้อยเหมือนกั๋น ชุดเหมือนกั๋น สีเหมือนกั๋น ตึงผ้านุ่งผ้าห่ม แล้วก็มานั่งเรียงรายกั๋นเน่อ แล้วจะหื้อหน่อโพธิสัตว์เจ้าเลือกว่าคู่ครองของเจ้าเป๋นคนใด หน่อโพธิสัตว์เจ้าจะเลือกคู่ครองถูกต้องหรือไม่ เพราะมันเหมือนกั๋นหมดอะ ก้อยติดต๋ามฮับฟังพระธรรมเตสนาในต๋อนสุดท้าย ในต๋อนตี้ 15 เป๋นในวันจันทร์ต่อไป ต๋อนนี้ก็เหลือเวลาแหม 5-6 นาที ปอออกศรัทธาญาติโยมตังหลาย ใผตี้จะโทรมา โทรมาตี้เบอร์ใหม่หน่อยนะ เบอร์ใหม่ 085 826 1607 เพราะเบอร์เก่านั้นก่ำลังถ่ายทอดสดอยู่ ปอออกศรัทธาญาติโยมตังหลาย 085 826 1607 085 826 1607 นะ ได้ฟังพระธรรมเตสนาไป ก็ได้สาระ ได้ความฮู้เถิงความอดทน ความซื่อตรง มีสัจจะต่อกั๋น มีศีลมีธรรมต่อกั๋น ก็ด้วยอาศัยบุญญาปารมีของหน่อโพธิสัตว์เจ้า ได้สั่งสมไว้ 085 826 1607 เน่อ ปอออกศรัทธาญาติโยมตังหลาย 085 826 1607 เอามาโทรมาตาง เปิ้นโทรมาตางตี้เฟซ ตางเฟซ เจริญปอน เจริญปอน นมัสก๋านเจ้า โทรมาจากไหน แม่ฮ่องเหนือ เจ้า โอ้ แม่ฮ่อง แม่ฮ่อง ใก้บ่าใก้บ่าไก๋กั๋น ฟังชัดเจนดีเนาะ ฟังชัดเจนดี ฟังตลอดเลยเจ้า โอ้ ขอบคุณเน่อ แม่หมวย เจ้า บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน เจริญปอน โอ้ โทรมาจากไหน หนองผ้าขาวเจ้า โอ้ หนองผ้าขาว เจ็ดสองสาม เบอร์ใหม่จ้ะ เบอร์ใหม่ ฟังชัดเจนดีเนาะ ชัดเจนเจ้า รู้จักเช็คกันดังชัดดี โอ้ ดีแล้ว ขอบคุณ ขอบคุณ เจ้า แม่สายฝน จันทร์กุณะ เจริญปอน เออ เจริญปอน เจริญปอน จริญปอน เจริญปอน ไหว้สาครับ ท่าน เบอร์ใหม่กา เบอร์ใหม่เนาะ ก่ำลังได้นี่ครับ บางพ่องก็เบอร์อันมาโทรมาตังเบอร์เก่า ลบไปละ แม่นเอา ผมก่ำลังกดก็ได้ยินท่านว่าอัน เอาเบอร์ใหม่เน่อ นี่นะ ก็เลยกดแถมรอบเนี่ย ฟังชัดเจนดีเนาะ ตี้เวียงป่าเป้า ชัดเจนดีครับ อ๋อ ขอบคุณเน่อ แล้วบ่ได้ฟังดี ไปวัดมาบ่าเดี่ยว โอ้ โอ้ วัดเปิ้นแล้วเจ๊ากา บ่แล้วครับ ผมมาใส่บาตรบ่ได้ครับ โอ้ วัดนี้ก่ำลังเริ่มอยู่ ก่ำลังเริ่ม ก่ำลังเริ่ม หิ้วตุ๊เจ้าแหมต๋นไป อ๋อ คือปอน ขอบคุณเน่อ ป้อบุญธรรมเน่อ ครับ บุญรักษา ครับ อยู่ดีมีสุข 085-826-1607 เจริญปอน เจ้า แม่ครู ฟังอยู่นะเจ้า แม่สายทองนะเจ้า โอ้ แม่สายทอง บ้านเวียง บ้านห้วยก๋าน บ้านห้วยก๋าน ฟังชัดเจนดีเนาะ บุญรักษา อยู่ดีมีสุข เจริญปอน ว่า 085-826-1607 เจริญปอน เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โทรมาจากไหน อำเภอเทิงเจ้า โอ้ อำเภอเทิงเจ้า อำเภอเทิงก็ได้ยินชัดเนาะ เจ้า ฟังตังลิงก์เจ้า โอ้ ฟังวิทยุเจ้า โอ้ ฟังตังลิงก์ ฟังตังอินเทอร์เน็ต เออ ตังอินเทอร์เน็ต ตังลิงก์คือเขาฟังกั๋นนักเด้อ อั้นกา เออ ฟังกั๋นไปเรื่อยๆ เน่อ ใก้จะจบแล้วเนาะ เออ ใก้จะจบแล้ว พูกหน้าจะจบละ เจ้า เจ้า บุญ เออ บุญรักษาเน่อ เจ้า เจ้า สาธุ ดีมีสุข เจ้า เออ เจริญปอน เจ้า โทรมาจากไหน ร้องวัวแดงนะ ร้องวัวแดง ฟังชัดเจนดีเนาะ ตี้สันก๋ำแปงเนาะ โอ้ ขอบคุณเน่อ บุญรักษา เจริญปอน หลวงวินกา ครับ ครับ ขอบคุณเน่อ บุญรักษา ครับ โอ้ ชัดเจนดีเนาะ ตี้เวียงป่าเป้า ครับ ขอบคุณเน่อ ป้อหลวงวินเน่อ ครับ ครับ อาตมาใจ๊เวลามาปอสมควรแล้วเน่อ จะหมด ครับ ครับ เจริญปอน ในบัดนี้จะขอนำรายการนี้จากไปก่อน ก่อนจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง